북2 열여섯 계절과 날씨 이것은 계절이에요. 봄, 여름 가을 그리고 겨울 여름은 따뜻해요. 여름에는 태양이 빛나요. 우리는 여름에 산책하는 것을 좋아해요. 겨울은 추워요. 겨울은 추워요. 겨울에는 눈이 오거나 비가 와요. 겨울에는 눈이 오거나 비가 와요. 우리는 겨울에 집에 있는 것을 좋아해요. 추워요. 비가 와요. 비가 와요. 바람이 불어요. 따뜻해요. 맑아요. 화창해요. 화창해요. 오늘은 날씨가 어때요? 오늘은 날씨가 어때요? 오늘은 추워요. 오늘은 따뜻해요. 오늘은 따뜻해요. 오늘은 따뜻해요. 안녕하세요. 아멘